안녕하세요. 안녕. 보고 싶었어요, 여러분. 아이고. 오랜만이죠. 잘 지내고 있죠. 아직 휴가 중이야? 맞아요, 이번에 휴가를 내려왔는데 디아나 여러분이 너무 보고 싶어서 브이앱을 이렇게 갑작스럽게 켰습니다. 아, 밥 먹었어요? 네, 저 점심 먹고 저녁은 아직 안 먹었어요. 점심 먹었다 하기엔 너무 이른 시간이긴 한데, 아, 이른 시간이 아니구나, 늦은 시간인데 점심은 잘 먹었고. 이번에 또 저희 회사 사무실이 이전이 돼서, 회사가 이전이 돼가지고 휴가를 또 이렇게 길게 받았습니다. 오랜만에 놀이터에도 앉아보고 그쵸, 휴가 브이라이브 진짜 오랜만이죠. 지금 혼자예요? 누구랑 같이 있어요? 혼자 있어요. 집에 있다가 디아나랑 브이앱 하고 싶어서 지금 나와가지고 좀 어디서 하지? 하고 하다가 이제 놀이터에 왔어요. 애기 오랜만에 오는데 풀이랑 너무 많이 자라있어가지고 깜짝 놀랐어요, 진짜. 어디 앉지? 얼굴이 너무 부었다. 계속 누워있어가지고. 여러분은 다들 저녁 드셨나요? 이제 드실 시간인가? 그쵸? 아, 캠핑 브이라이브. 그쵸, 너무 오랜만이죠. 엄청 예전인데 너무 추억이어가지고 다시 가고 싶어요. 휴가 때 뭐 했어? 먹었어요. 계속 먹었어요, 그냥. 너무 많이 먹어가지고 그냥 계속 먹었어요. 오빠 보고 싶었어요, 저도요. 살 많이 쪄도 돼? 진짜요? 한 50kg만 더 쪄야겠다. 찬여, I love you.
Me too. 지금 렌즈를 안 껴서 눈이 아주 안 좋은 상태입니다. 댓글이 이 정도 와야 보여요. 너무 부담스럽죠, 여러분? 자다 온 것 같아 눈이. 그래요? 아니 오늘 아침에 아침에 이제 아빠가 같이 뛰자고 해서 가볍게 5km밖에 안 뛰었는데 너무 힘들었나 봐요. 8시인가? 8시 반쯤에 뛰었는데 뛰고 와서 몸이 예전 같지 않나 봐요. 뛰고 와서 살짝 잠들었어요. 그래서 지금 이제 다리도 후들후들 거린답니다. 요즘 등산 안 해? 등산해야죠. 해야 되는데 아마 나중에 할 것 같아요. 이제 비가 너무 많이 왔어가지고 이제 바닥도 너무 미끄러울까봐. 휴가로 오면 더 힘든 것 같아요. 멤버들 안 본 지 얼마 안 됐는데 벌써 보고 싶네요. 태풍 때 괜찮았어요? 네. 울산은 한 11시쯤부터 이제 비는 7시부터 오기 시작했는데 7시쯤부터 오기 시작했는데 한 11시 정도 되니까 많이 오더라고요. 근데 제가 그때 잠들어가지고 일어나니까 날이 너무 좋은 거예요. 진짜 이렇게까지 좋아도 되나 싶을 정도로 날이 너무 좋아서 네. 근데 그 다음날에 집에만 있었어요. 날씨 좋을 때. 다행이네요. 그리고 지금도 날씨가 너무 좋아요. 바람이 약간 살짝 가을 느낌은 아닌데 바람이 이제 솔솔 불면서 날씨가 적당히 이제 딱 좋은
정도입니다. 날씨 시원해요. 심지어 지금 반팔 입었는데 웨이트하고 건강 챙겨. 맞아요, 휴가 와서 지금 웨이트를 한 번도 안 했어요. 그 집에서 이제 집에서 푸시업 정도만 하고 이제 헬스장도 이제 가려고요. 오늘 울산에 비 안 와? 맞아요, 오늘은 안 와요. 오늘은 비 안 와요. 오늘의 패션을 보여줘. 오늘은 모자 그리고 반팔티, 흰색 반팔티를 샀어요. 그리고 왜 이렇게 뿌얘? 청바지랑 이렇게 입었습니다. 여기 앉아 있어요. 니. 양이다. 맞죠? 맞아, 이것도 여러분 비하인드가 있어요. 제가 이 티를 이제 샀어요. 사고 싶어가지고 고민하다가 흰 티가 별로 없구나 싶어서 이제 샀죠. 근데 제가 살 때 기억이 잘 안 나는데 사서 이제 와가지고 포장을 뜯으니까 검은 옷이, 검은색 옷이 들어있는 거예요. 그래가지고 검은색 옷을 그냥 입을까 싶었는데 양이 때문에 샀어? 맞아요. 그냥 그래가지고 교환을 했습니다. 잘못 사가지고 아이. 제가 잘못 골랐더라고요, 검은색으로. 근데 검은색도 괜찮은데 제가 검은색 옷이 좀 많은 것 같아가지고 검은색 옷이 더 이쁜가? 이제 저는 또 아직 뭐 먹을지 모르겠지만 저녁을 이제 부모님이랑 먹기로 했습니다. 검은색이면 양이 무슨 색인데? 화이트 양이야? 아니요? 네이비 양이. 미드나잇 네이비 양이에요. 네이비 양이. 핑거 하트 플리즈. 이제 여러분들 만났으니까 제가 나중에 또 올게요. 브이에 바로 네이비냥이면 교환 잘했어.
그래요? 그러면 제가 나중에 또 오겠습니다, 여러분. 또 올게요. 안녕.